ก็จั่งจะเบิ่งครับ ถ้าว่าจังใดก็พ่อ ถ้าว่าจังใดก็ พ่อจ้อยนี่ก็บ่มีหยังดอก พ่อจ้อยนี่สิถ้าเรื่องแนวกิน คันผู้ใดบ่ถืกเลขนำพ่อจ้อยนี่ 579 นี่ครับ มา พ่อจ้อยสิเลี้ยง พ่อจ้อยสิตึกปลาเลี้ยง ต้มไก่เลี้ยง สิบ่เอาแนวไร้สาระ อยากกินหยังสิ อยาก เลี้ยง กินหยัง เลย สิเลี้ยงเบิด อยากกินปลาได้ปลา คันมาหลายพ่อจ้อยสิฆ่างัวน้อยตัวหนึ่งครับ โอ้ งัวตัวราคา ตัวใดพ่อ 3-4 พันครับ 5,000 ก็กินบ่เบิดดอกครับ หรือว่าอยากหมูก็ได้ครับ สามตัวฆ่างัวน้อยพ่อตัวใด สามตัวนี่ผู้ใดมาได้กินเบิดครับ พ่อจ้อยสิฆ่านั่นล่อเลยครับ ตัวใดตัวสิฆ่างัวเลี้ยง 579 ครับ ให้มันมาโลดครับ ฟังเด้อ บักมาบอกก็ได้ อย่ามาตั๋ว ล้มงัว เพราะว่าผู้นี้ซื้อหลายโลดครับ บ่ได้ซื้อน้อยครับ เลขคู่เดียวยังซื้อหลายครับ ตัวใดตัวล้มงัวพ่อ 79 579 ตัวนี้ล้มงัวได้เห็นบ่พ่อ แม่น